নেজামুদ্দিন আউলিয়ার আমলর মধ্যে এই যুগর বাদশায় নেজামুদ্দিন লই বেয়াদবি গইজ্জে। নেজামুদ্দিন আউলিয়ায় আল্লাহর হাছে বিচার দিয়ে, ও আল্লাহ, ইতে আঁর লই বেয়াদবি গইজ্জে। আল্লাহ বরদাস্ত ন গরি, দোয়া কবুল গরি বাদশার পেশাব বন্ধ গরি। হনে? এই পেশাব বন্ধ গরি দিত হনে? দুনিয়ার ডাক্তার, কবিরাজ, বৈদ্য, বেগ্গুন আর কুল গরি ন ফারে। মায়ে হদ্দে, পুত, ইন আঁত্তু লাগের দে অই নেজামুদ্দিন আউলিয়ার বদদোয়া ফইজ্জে দে ভালা। চাই লই যাইছে, আই না লাডি ধরি ধরি আস্তে আস্তে গেইয়ে। অত গিয়া ওয়া, আঁর ফোয়া তো এহন বেশি অসুস্থ, পেশাব বন্ধ অই গিয়ে, আর পেশাব ন অর, অনে হনো বদদোয়া দিয়ন নি? অনে এক্কা গরি আঁর ফোয়ারে মাফ গরি দেন। ন অইবো। ফোয়ারে আইতে হঅ। ধরাধরি গরি বেগ্গুন লই গেইয়ে। হদ্দে, আঁত্তু ভুল অইয়ে, আঁই আর জিন্দেগিত বেয়াদবি ন গরিগিয়ুম। অনে এক্কা আঁরে মাফ গরি দেন, এক্কা দোয়া গরন না। হদ্দে, না, এনে ন গরিগিয়ুম দোয়া। হদ্দে, ইয়ত এক্কান হঅস আছে দে এডিয়া। ফুরা রাজত্ব ইয়ান আঁর নামে লেই দে। ফুরা রাজত্ব, ফুরা দেশ ইয়ান আঁর নামে লেই দে। দিবা কইলে লোভী মলই দেহন, এক্কা গরি মুতাইবল্লা গোটা দুনিয়া হাই ফেলে। এক্কা গরি পেশাব গরাইবল্লা গোটা দুনিয়া লই ফেলে পারে না? আদ্দান দিয়ে না। না, না। ফুরা দিয়ে। আচ্ছা, ঠিক আছে। দস্তখত গরি দিই। হালিয়াত্তুন এরিয়ার রাজা অইলাম দে না, শেষ আমারে দিবিলে। নেজামুদ্দিন আউলিয়া এনকেন গরি লই ছিঁড়ি ফেলাই। ছিঁড়ি, ওই ডাস্টবিন আছে যে ডাস্টবিন। তোর রাজত্ব তুই গরিবি, তোর মিলে টানাটানি গরিবি। আঁই এমন এক্কান রাজত্ব গরিম দে, এই রাজত্বর মজা যদি হনিক্কা পায়, তামাম পৃথিবীর রাজত্ব আনি দিলে তাই তলে দিম দে। আঁর রাজত্ব তোর রাজত্বর লগে ন মিলে। তামাম পৃথিবী আনি দিলেও অন্তরত যদি আল্লাহর মহব্বতে জাগা লই যায়গই, ইন আর গম ন লাগে। ইয়ার তুই গম লাগের দে, গম লাগের দে না, মারি ফেলের না। ইয়ান পরিস্থিতি অইবো, নমিশন দিবার আগে দিবা। আরে হাঁদানি আরো মাদ্রাসা মাদ্রাসা এগুলো চলতে থাকতে দেখি। মসজিদ তো ফুরাই ফেলে, চলতে থাকতে আবার মাদ্রাসা তো আইজা গেছে। হুজুর এক্কান গরি, এক্কান বার। কি জানা জানা সেবাল্লা? ইন মজা দেখতে তো কে? এবার আল্লাহর মহব্বত, নবীর মহব্বত হইলে এটা তো কেঙ্গরি করে নাই না দাসি রে। এটা অন্তররে পরিষ্কার গরো। কি দি গরি গিয়ো? বেশা বেশি মৃত্যুর হতা স্মরণ গরো, বেশা বেশি কোরআন শরীফ ফরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد. আর সব সময় মৃত্যুর হতা স্মরণ গরো, এই দুইয়ান আমল যারা গরিবো, অন্তর ইয়ান বলে আয়নার মতো পরিষ্কার অইবো, আল্লাহর মহব্বত আই জাগা লইবো। আল্লাহর মহব্বত আই যেত্তে জাগা লইবো, তামাম দুনিয়ার এক হাতত আনি দিলেও, এক হাতর মধ্যে দুনিয়ার রাজত্ব আনি দিলে গম ন লাগে।